మనలో చాలా మందికి పడుకునేటప్పుడు గురక వస్తుంది. కొంతమందికి తక్కువగా ఉంటే కొంతమందికి ఆ శబ్దం చాలా ఎక్కువగా ఉంటుంది. చాలా దేశాల్లో కూడా పెళ్ళైన తర్వాత భర్త పక్కన భార్యలు, కొన్నిసార్లు భార్య పక్కన భర్తలు ఈ గురక వల్ల సరిగా నిద్రపోలేకపోతున్నారంట. కోర్టులో వచ్చే చాలా కేసుల్లో కేవలం తమ గురక వల్లే భార్య భర్తలు విడాకులు తీసుకుంటున్నారని ఎన్నో కేసులు కూడా వచ్చాయి. చిన్నగా గురక వచ్చినా పట్టించుకోకర్లేదు, కానీ పక్కన నిద్రించే వాళ్ళకి ఇబ్బంది పెట్టేంత గురక ఉంటే మాత్రం దానికి పరిష్కార మార్గాలు మీరు తప్పకుండా ఫాలో అవ్వాల్సిందే. గురక అనేది కేవలం గురక పెట్టే వ్యక్తికే కాదు, ఎదుటి వాళ్ళకి కూడా ఓ పెద్ద సమస్యగా మారుతుంది. ఇంట్లోని వారందరికీ నిద్రపోకుండా నిద్రాభంగం కూడా కలిగిస్తుంది. అలాంటి గురక ఎందుకు వస్తుందనే విషయాన్ని ఇక్కడ తెలుసుకుందాం. దీనికి ఉన్న కొన్ని కారణాల్లో ముక్కు యొక్క రంధ్రం లోపల, అంటే నాసికా రంధ్రంలోనో లేదా మెడలోని వెనుక భాగంలోనో అదనంగా కొంత ఫ్యాట్ లాంటి కణజాలం పెరగడం వల్ల కూడా కొంతమందికి గురక వస్తుంది. కొంతమందికి అయితే గొంతుకు సంబంధించిన కణజాలం ఏదైతే ఉంటుందో అది బిగుతుగా లేకుండా కొంచెం వదులుగా లూజ్గా అయిపోవడం వల్ల, తన గట్టితనాన్ని కోల్పోవడం వల్ల పడుకునేటప్పుడు ఊపిరి పీల్చి వదిలేటప్పుడు అది కొంచెంగా వైబ్రేషన్స్ లాగా వస్తుంది. దానివల్ల కూడా చాలా మందికి గురక వస్తుంది. ఇంకొంతమంది పూర్తిగా నిద్రలోకి వెళ్ళిన తర్వాత వారి యొక్క నాలుక మడతపడి కూడా శ్వాసకు అడ్డుపడడం వల్ల గురక రావచ్చని కొంతమంది వైద్యులు వాళ్ళ అభిప్రాయాన్ని చెప్తున్నారు. అయితే గురక ఏ కారణం వల్ల వస్తుందో ఒకసారి స్పష్టంగా గుర్తిస్తే ఆ సమస్యను తొలగించేందుకు ప్రయత్నించాలి. ముఖ్యంగా రాత్రుల్లో చాలా మంది మద్యాన్ని సేవిస్తారు. ఆ విధంగా సేవించి ఒళ్ళెత్తి మర్చిపోయి పడుకునే వాళ్ళకు కూడా గురక ఎక్కువగా వస్తుంది. కొంతమంది బెడ్ పైన పడుకునేటప్పుడు మామూలుగా కాకుండా అష్టవంకరలు తిరుగుతూ రకరకాల విన్యాసాలు చేస్తూ పడుకుంటారు. అలాంటి వారికి కూడా గురక వచ్చే అవకాశం ఉంది. కొన్ని రకాల మందులను కూడా ఎవరైతే ఎక్కువగా వాడుతుంటారో దీర్ఘకాలికం పాటు వాళ్ళకు కూడా గురక వచ్చే అవకాశాలు ఉన్నాయి. కొంతమంది ఎక్కువగా పొల్యూషన్లో, అంటే ముక్కుకుండే రంధ్రాలు మూసుకుపోయేటంత వాతావరణంలో ఎవరైనా ఎక్కువగా ఉంటే, అలాంటి ఉద్యోగాలు చేసినా సరే రాత్రి పడుకునేటప్పుడు వాళ్ళకి కూడా ఈ గురక సమస్య ఎక్కువగా ఉంటుంది. ఈ విధంగా గురకకి ఎన్నో రకాల కారణాలు ఉన్నాయి. వాళ్ళకి తెలియకుండానే చాలా మందికి గురక చాలా ఎక్కువగా వచ్చి పక్క వాళ్ళని ఇబ్బంది పెడుతుంది. అందుకే ఆ కారణాలను గుర్తించి వాటికి దూరమైతే గురక సమస్య నుంచి విముక్తి పొందడం చాలా సులువుగా ఉంటుంది. ఎవరికైనా గురకకు సంబంధించిన ఇలాంటివి ఏవైనా అనిపిస్తే వెంటనే డాక్టర్కి వెళ్ళి వాళ్ళ ద్వారా చికిత్స తీసుకోవడం చాలా మంచిది. హాయ్ ఫ్రెండ్స్, మీకు కనుక నా వీడియో నచ్చినట్లయితే షేర్ చేయండి లేదా లైక్ చేయండి. ఇంకా రెగ్యులర్గా నా వీడియోస్ మీకే మొదటగా రావాలంటే మీరు నా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. దాంతోపాటు ఈ పక్కన గంట సింబల్ కనిపిస్తుంది కదా, ఈ బెల్ని మీరు క్లిక్ చేయడం వల్ల నేను చేసే ప్రతి వీడియో యొక్క అప్డేట్ మొట్టమొదటిసారిగా మీకే వస్తుంది.